ইসলামিক ভিডিও পেতে চ্যানেলটাকে সাবস্ক্রাইব করে রাখেন। তো চলুন, আজকের বয়ানটা খুব মনোযোগ সহকারে আমরা শুনি। আও, মণিপুরী বেটায় কইলো, "বাবা, বাঙ্গালে দেখি মুতিয়া দলা লইন, তে আমি এগু লই না।" বাবরা তো হউ দেবা সুন্নত ইখান তো জানে না। লইছে আপনার খেসর লাঠির দলা, ইতার মাঝেদি, জিরোর মাটির মাঝেদি হেড থাকে না নি আব্দুল কাদের সাব? হ্যাঁ? আসলো চটচটি ফিফরা ভাই রিয়াজউদ্দিন সাব। যেমনে মণিপুরী বেটায় পেশাব করিয়া মুতিয়া লইছে আপনার খেসর লাঠির দলা দি কুলু। পেশাব তো আস্তে আস্তে চুইয়া চুইয়া গিয়া পড়ের না নি সাব অকল। যেমনে চটচটিয়ে ফিরিয়া মারছে মিসকল। মিরিগুল বন্দর লাখান তিন বল দৌড়াইলো বেটায়, কইলো, "বাবারে, বাঙ্গালর তো আঙ্গাজ নি রে, ইতায় দেখি দলা লইয়া দৌড়ি দৌড়ি আটইন বাবা, তিন বল দৌড়াইয়া আছে, সিংকারি বন্দর না বাবা, ইতার অত আঙ্গাজ, কিলা আঙ্গাজ করুন দি?" বেটায় কইলো, "দূর বেআন্দাজর বেআন্দাজ।" ইতা এক বছর পরে ও অলি আল্লাহ যাইতরা মসজিদর ধারে দিয়া, অউ সময় দেখলা বুজুর্গ অকল আর ভাই অকল খালি মসজিদ থাকি খালি আওয়াজ আর, "আল্লাহ, ইখানতরে ধ্বংস করো, ধ্বংস করো, ধ্বংস করো, গজব দি ধ্বংস করো।" দেখলা এক তো মসজিদে কান্দির, আর বাড়ি বায় চাইয়া দেখইন মানষর ঘর দুয়ার ইতা আপনার ভাঙ্গের, ভাঙ্গি ভাঙ্গি পড়ের। এক বছর আগে দেখলা ধনী, আর বাদর বছর দেখইন আপনার গরিবে দেখা দিলাইছে। আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় মসজিদরে কইলা, "ও মসজিদ, কিতার লাগি তুমি এত কান্দা কান্দো, কিতার লাগি এত বদদোয়া দেও? এক বছর আগে দেখলাম ইতা মহল্লা সারা মানুষ ধনিয়া, আর এখন দেখি তার অভাবে দেখা দিলাইলো, গরিব অইগেলাও।" ও মসজিদ ওটা কইলো, "ও অলি আল্লাহ, ইতা এক বছর আগে দেখলাম মসজিদ, এক বছর আগে দেখলাম সারা মহল্লার মানুষ ধনী, ইতা তাহাজ্জুদর নামাজ পর্যন্ত মসজিদো আইয়া পড়ছইন।" কউক্কা সুবহানাল্লাহ। ও অলি আল্লাহ, আইজ এক বছর অইছে, 7-8 মাস অইগেছে, মসজিদো আজান দেইন না, নমাজ পড়ইন না। দুই একজনে আইয়া মসজিদো আজান দেইন, আমি পেট ভরা খানি পাইয়ার না। এর লাগি আমি বেজার অইয়া বদদোয়া দিছি। অউ মহল্লাত অভাবে আর গরিবে দেখা দিছে, নাউজুবিল্লাহ। টিলাগাঁওর ভাইয়াইন আর বইনাইন, যুদি জমিনো ইজ্জতি সম্মানী বনতা চাও, সুখে খাইতা চাও, জান বাঁচাইয়া যাইতা চাও, ইমান লইয়া যাইতা চাও, ভাই বইন অকল, আমার জোয়ান অকল, যুদি জমিনো ইজ্জতি সম্মানী বনতা চাও, মসজিদ ছাড়িও না। মসজিদর দোয়ায় মানুষ আগ বাড়ইন, আর মসজিদর বদদোয়ায় মানুষ কম দিনকুর ভিতরে জমিন ছাড়িয়া বিদায় লইন, নাউজুবিল্লাহ। এর লাগি আমরা সব মসজিদ মুখা অইতাম ইনশাআল্লাহ, কউক্কা। আর একটা তকবীর দেও, নারে তাকবীর, নারে তাকবীর, ওয়াজ মাহফিল, লা ইলাহা ইল্লাল্লাহ, জোরে জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। বেটায় হউর বাড়ির শাল দিয়া জুতা পুছে। লগর ইয়ারে দেখিয়া কইলো, "হেই বেটা বেআন্দাজ, ইতা কিতা করস রে? ই শাল দি জুতা পুছস কি?" বিলে, "শাল ইখান রে বা মাটি কাম করিয়া লইছি। জুতা ইখান মাটি কাম করিয়া লইছি। আর শাল যেখান দেখরে কিছু পুন্না অইগেছে জুতা পুছিয়া, ইখান আমার বিয়ার শাল, হয়তো নানা হউরে বা দাদা হউরে দিছইন। এর লাগি ইখানর লগে আমার মায়া নাই, মায়া কম। আর জুতা ইখান লইছি আপনার মাটি কাম করিয়া, এর লাগি জুতার লগে মায়া বেশি।" আমার টিলাগাঁওর ভাইয়াইন বইনাইন, যুদি ইসলাম পাইতে গিয়া গলা জবো করতাম, বিবিরে লাড়ি বানাইতাম, ছেলে মেয়েরে এতিম বানাইতাম, তা অইলে আপনার দিনর কদর রইলো নে সাব? সাহাবায়ে কেরাম অকলে পেটর মধ্যে পাত্থর বান্ধিলা। আবু যর গফফারি নবীজির খেজমতো আইয়া কইলা, "ও নবীজি, আইজ 7 দিন অইগেছে, আপনার আবু যর গফফারি ভাত কি জিনিস দেখছি না।" নবীজি কইলা, "ও আবু যর গফফারি, তুমি 7 দিনকুর উপাস রাখতায় পাররায় নায়, আইজ 40 দিন অইগেছে, মুহাম্মদর চুলায় খানি দেখছে না।" কউক্কা সুবহানাল্লাহ। এর লাগি আমার ভাইয়াইন আর বইনাইন, আল্লার ডর, আল্লার ভয় অখান ভিতরে হারাও। আল্লার আশিকে আয় সাগা ফাত্তা খা, আয় সাগা ফাত্তা খা, আয় সাগা ফাত্তা খা, আয় সাগা ফাত্তা খা কইয়া খানাআলা নাও লইয়া দরিয়া বায় নাও বাইলো, এক ফুটা পানি হামাইলো না। কউক্কা সুবহানাল্লাহ। আল্লাহ ডাকতে জানি না, আল্লাহ ডাকতে জানি না, ডাকার মতনে ডাকিলে আল্লাহ কেমনে শুনেন না? কও না, আল্লাহ ডাকতে জানি না, আল্লাহ ডাকতে জানি না, ডাকার মতনে ডাকিলে আল্লাহ কেমনে শুনেন না? আগুন হলো ফুল বাগিচা, আগুন হলো ফুল বাগিচা, পশম জ্বলে না, আল্লাহ ডাকতে জানি না। ডাকার মতন ডাকিলে আল্লাহ কেমনে শোনেন না। এক ফুয়ারে কেউ করায় নানারে, আর কেউ করায় সোনারে, কেউ করায় মনারে, নাম কিন্তু আব্দুল করিম। কউক্কা সুবহানাল্লাহ। এক ফুয়ারে কয়েকটা হোয়াগি ডাক ডাকি নানি। তে আমার বুজুর্গ অকল আর ভাই অকল, আমরা কেউ কইয়ার আল্লাহ, কেউ কও ভগবান, কেউ কর খোদা। আমার বুজুর্গ অকল আর ভাই অকল, দুই বেটা গেলা গরু রাখাল, আর আম গাছো উঠিলা, উঠার বাদে আপনার হিন্দুগে কইলো, "ভাই, একটা কথা কউন, আইজ গাছ থাকি ফাল মারতাম, আমার ভগবানে আমারে বাঁচাইবা, তোরে কে বাঁচাইবা কও চাইন?" মুসলমান ইতা তো দুধ দিলিয়া নানি। ইগু কইলো, "আমিও গাছ থাকি ফাল মারমু, আমার আল্লায় বাঁচাইবা।" তে কইলো, "আচ্ছা, তুমি আগে ফাল মারো চাইন, দেখি তুমার ভগবানে বাঁচাইন নি।" তে ই বেটা গাছ থাকি ফাল মারতে সময় কর, "ভগবান, খিয়াল করিও, আমি গাছ থাকি পড়িয়ার।" গাছ থাকি ফাল মারছে, তলে পড়ছে, একটা হাড্ডি ভাঙছে না। কউক্কা সুবহানাল্লাহ। যদিও ভগবান কইছে তার, তাইলে হউ এক ফুয়ারে কেউ কয় নানারে, কেউ কয় সোনারে, ই কেউ কয় মনারে, নাম কিন্তু কালা। কয়েকটা হোয়াগি নাম আমরা এক এক বাড়িত এক এক ফুয়াইন্তর থাকে নি না থাকে না সাব? কিন্তু আপনার হউ যদিও বেটা ভগবান কইছে, কিন্তু ইখান অন্তর দি আল্লারে কইছে। কউক্কা সুবহানাল্লাহ। গাছ থাকি ফাল মারলো, আর অউ কথা কইলো, "ভগবান, আমি পড়িয়ার, তুমি খিয়াল করিও।" তলে পড়লো, একটা হাড্ডি ভাঙলো না। কউক্কা সুবহানাল্লাহ। মুসলমান ইতা তো দুন উসলা নানি বা। রাইত একবার, তখন বিয়ানে আর একবার। স্বাভাবিক গ্রুপ মেম্বারি বুটে গুত বাজিয়া দেখিও। চাচাজি বাড়িত নি তো? "ই বাবা, তুমি আইলা কি, তুমি আইলা কি? ও চা খাইয়া খাইয়া তুমার চাচির লগে গপ করছি, ইবার তুমি বিনা বুটে তুমি বাবা ইবার গেছো গিয়া, বিনা বুটে, বিনা বুটে। ও তুমার মাত বিয়ানে চা খাইয়া খাইয়া গপ করছি।" অলা কইন না, কইন না সাব অকল। থুড়া বাদে আরেক গুয়া আইছে, হিগুয়া আপনার নাতির সম্পর্ক। আইয়া কর, "দাদাজি বাড়িত নি?" "ই তুন আইলে কি রে, তুন আইলে কি? ও বিয়ানে চা খাইয়া খাইয়া তোর দাদির লগে ইবার তোর গপ করছি। ইবার তুন এবারে আপনার বিনা আপনার বুটে কন্টেস্ট, তোর লগে কুনু কন্টেস্ট করতা পারতা না। ইবার তুন গেছত গিয়া। ও বিয়ানে চা খাইয়া খাইয়া তোর গপ দাদির লগে করছি।" ও এক বুট কারে দের? কজনরে দিছে? দুইজনরে। থুড়া বাদে আরেকগু আপনার ভাইগনা সম্পর্ক। আইয়া কর, "মামি বাড়িত নি তো?" ও বুড়া বেটি অখন কিতা কথা, তাইনও মিছা মাতাত পারইতরা। বিলে, "বাবা, তুমি আইলা কি রে বা? তুমি আবার দরকার আছে নি মামির গেছে? কাইল রাইত হুতি হুতি তুমার মামার লগে গপ করছি, ইবার তুমারে।" ভাই, বেং মাপা যায়, মুসলমান মাপা যায় না। সামনে পাইলে সালাম দিবো, হরার বাদে এমন এক মাত মাতিবো, তুমার বাদে মানষে সেফও ফালাইতো নায়। বেং মাপা যায়, কিন্তু মানুষ মাপা যায় না। দুই নাও চড়ে আর পথো পড়ি মরে। কইলো রে, হিন্দু বেটা গাছ থাকি ফাল মারি পড়লো, একগু হাড্ডি ভাঙলো না, তে তো মনে কয় ভগবান আরো একজন আছে। ও দুমুখী চাচা যখন গাছ থাকি ফাল মাতরা, ও বড় করি কইতরা, "আল্লাহ, তুমি খিয়াল করিও, আমি গাছ থাকি পড়িয়ার, আর ভগবান থাকতে তুমিও খিয়াল করিও।" কইয়া যেমনে গাছ থাকি ফাল মারছইন, চাচা তলে পড়িয়া সেফটা। কিন্তু হিগে ভগবান কইয়া বাঁচি গেলা। লেখিল বেপারী নাম খাতার ভিতরে, ভরা ডুবল সাগরে, মাছ ধরিয়া ছাড়িয়া নৌকা আয় না কিনারে। নিশিতে তুলিতে ফুল যাইও রে ভমরা, নিশিতে তুলিতে ফুল যাইও। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার লগে সম্পর্ক লাগাও, আল্লার মায়ার বনো। আল্লার যুদি মায়ার বনি যাওগি, তুমারে সাপে পর্যন্ত কামড় মারতো না। সুবহানাল্লাহ। আব্দুল কাদের জিলানী এশার নমাজো যাওয়াত লাগছইন। আমার বুজুর্গ অকল আর ভাই অকল, দেখইন আপনার স্যান্ডেলর মধ্যে আপনার ফাটুয়া খালি বা বইয়া খালি বাদশার কামড় মারতো। মসজিদ থাকি বারইছইন, বারইয়া দেখইন স্যান্ডেলর মধ্যে আপনার বান্ডা ফাটুয়া আপনার বই রইছে। ও ভাই, লাত মারিয়া কইলা, "ও ফাটুয়া, ইনো কানো উবাইছো তুমি জানো না নি? আমি নু আব্দুল কাদের জিলানী।" এই কথা কওয়ার লগে লগে ভাই অকল, ফাটুয়া আপনার ফাল মারি হরলো। কউক্কা সুবহানাল্লাহ। আইলা ঘরো, আইয়া কইলা, "আম্মা জান, আইজ তুমার ফুয়ায় বউত বড় ফিরাকি দেখাইছে মাই। মসজিদ থাকি এশার নমাজ পড়িয়া বার অইছি, আর দেখি আমার স্যান্ডেলর মধ্যে ফাটুয়া বারবার আমারে কামড় মারতো। আম্মা জান, যে সময় লাত মারিয়া কইছি, "ও ফাটুয়া, তুমি চিনো না নি আমার নাম আব্দুল কাদির জিলানি?" এই কথা কওয়ার লগে লগে মাইরে ফাটুয়া দেখলাম গিয়া আপনার জঙ্গল মুখা হামাইলো। কউক্কা সুবহানাল্লাহ। মায়ে কইলা, "বাবা আব্দুল কাদির, ইতা তুমার ফিরাকি নায়, তুমার ফিরাকি নায়। তুমার মায়ে কুনুদিন, কুনুদিন বাবা আব্দুল কাদির, কুনু বেগানা বেটাইন্তর লগে তুমার মায়ে মাতিছে না। ইতা তুমার ফিরাকি নায়।" এক মাত, আর দ্বিতীয় মাত, বাবা আব্দুল কাদির, তুমি হুনো, কুনুদিন তুমার মায়ে কুনুদিন আনা নমাজ পড়িয়া বাবা আব্দুল কাদির তুমারে কুনু খানি খাবাইছে না। ইতা তুমার ফিরাকি নায়, ইতা তুমার মার ফিরাকি। জোরে কউক্কা সুবহানাল্লাহ। চিনছনি, চিনছনি ফাটুয়া সাপ, চিনছনি, আমার নাম তো আব্দুল কাদির জিলানি। কও না, আমার নাম তো আব্দুল কাদির জিলানি। জিলানি নাম ফাটুয়া যেখন শুনিল, বাগিল, বাগিল, ফাটুয়া বাগিল। মায়ে কইলা, "বাবা আব্দুল কাদির, ইতা তুমার ফিরাকি নায়, ইতা তুমার মার ফিরাকি, তুমার মার কুনুদিন তাজুদর নমাজ কাজা অইছে না।" সুবহানাল্লাহ। এরলাগি টিলাগড়র মা বইন অকল, তুমিতাইন যত নমাজি অইবা, তুমাতান ঘর থাকি দিনদার আওলাদ জনম লইবা। কউক্কা সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। তো আল্লার মায়ার বন্দে সাপেও মানবো, গরুয়েও মানবা, পশুয়েও মানবা। আমার বুজুর্গ অকল, আমার ভাই অকল, আল্লার মায়ার বনি গেলে যেবায় যাইবা সম্মান, সম্মান। যেলা বাঁশকান্দি সাবে কইতা, "ভাইও, দুনিয়া কি মায়া ছোড়ো, আর রব কি মায়া জোড়ো।" জিন্দেগি কাটাও রোজার মতন, আর মউত পাইবা ঈদর মতন। কউক্কা সুবহানাল্লাহ। কাফরাঙ্গি বাড়ি হুজুর হঠাৎ মারা গেছইন, যে মানষে হুনলো জারে জারে কান্দিলো। কউক্কা সুবহানাল্লাহ। টান্টু সাবর জানাজাত গেছে, হাজার হাজার মানষে কান্দিলা আর কইলা রে, টান্টু সাবর মতন মানুষ আর জমিনো পাইতায় নায়। কুতবুল আলম আহমদ আলী জমিন থাকি গেলা, বদরপুরো আপনার খবর অইলো, বদরপুরো আপনার হজরতর খবর কুদা অইলো, আর বাঁশকান্দির জমিনো আপনার খবর করা অইলো। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, বালা মানুষ মরলে মানষে কান্দইন, আর বাদ মানুষ মরলে মানষে হাসইন, বরঞ্চ জিয়ারত পর্যন্ত আগলাইয়া করইন। অউ 4-6 দিন আগে এক মসজিদো ওয়াজ করলাম, এরে মাগরিব বাদে ওয়াজ করলাম, আল্লার বান্দা আইতে সময় কইলা, "হুজুর, থুড়া অনো জিয়ারত করিলাই মাই আর বাজে।" এরে জিয়ারতো লাগার বাদে হুনি আল্লার বন্দায় কইতরা, "আল্লাহ, সবরে মাফ করি দিলাইও রে বা আল্লাহ, যেগে আমার হরাসু চুরি করতো ইগু বাদে।" কইলাম, "বাবা, ইখান কও কি?" বিলে, "হুজুর, অউ 4-6 দিন আগে হরাসু চুর এগুরে মাটি দেওয়া অইছে। বছরো এগুতা বিচার অয় না, কিন্তু 12 মাসে হরাসি খায়।" কউক্কা সুবহানাল্লাহ। অউ টাটা পর্দা কতদিন আগে আমরার অনো মাটি দেওয়া অইছে হুজুর, অউ 4-6 দিন অর। এরলাগি অউ কবরিস্তানো আবার বাদে, ছাত্তিবা দেখার বাদেও আমার হরাসির কথা মনো অয়। তে আমার ভাইয়াইন অকল, বালা মানুষ মরলে মানষে কান্দইন, আর বাদ মানুষ মরলে মানষে হাসইন। জিন্দেগি কাটাও রোজার মতন, আর মউত পাইবা ঈদর মতন। কেউরর শুদ্ধখান আল্লায় গছতা না, আর কেউরর ভুলখান আল্লায় গছিলাইবা। আর কর্নার কিকে গোল দিয়া বাইপাসে যাইবাগি বেহেস্তো। জোরে কও সুবহানাল্লাহ। মুসা আলাইহিস সালাম যাইতা দরিয়ার ধারে দিয়া, অউ সময় দেখইন আল্লার এক আশিক খালি কইতে আছে, "আয় সাগা ফাত্তা খা, কও, আয় সাগা ফাত্তা খা, আয় সাগা ফাত্তা খা, আয় সাগা ফাত্তা খা, আয় সাগা ফাত্তা খা।" মুসায় কইলা, "কিগু বেআন্তাজ রে, ই আয় সাগা ফাত্তা খা, ইটা তোরে খরগে হিকাইলো?" আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় আল্লার আশিকে উঠা কইলো, "মুসা, আমি আমার মনিবর নাম লইয়ার।" কউক্কা সুবহানাল্লাহ। কইলা রে, ইগু কুনু জিকির নায়। নাওর তলে দুইও বান্ডা হের, আর আল্লার আশিকে কইতে আছে, "আয় ছাগা ফাত্তা খা, আয় ছাগা ফাত্তা খা, আয় ছাগা ফাত্তা খা।" জোরে কউক্কা সুবহানাল্লাহ। নাওর তলে দি হের, কিন্তু আয় ছাগা ফাত্তা খা কইয়া কইয়া ভাই অকল, দরিয়ার উপরেদি নাও লইয়া গেল, এক ফুটা পানি হামাইলো না। জোরে কও সুবহানাল্লাহ। মুসা আলাইহিস সালামে কইলা, "বাবা, ইগুর নাম কুনু জিকির নায়, আমি তুমারে একটা জিকির কইয়া দিয়ার বাবা, তুমি অউ জিকির কও।" সবে কও, "লা ইলাহা ইল্লাল্লাহ।" জোরে জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর নবীজি ফরমাইছইন, "ইন্নামাল আমালু বিন্নিয়াত", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আল্লার রাসূলে ফরমাইছইন, ভাই অকল, সারা আমল অইলো নিয়তর উপরে। কউক্কা সুবহানাল্লাহ। যেমনে মুসা আলাইহিস সালামে কইলা, "বাবা, তুমারে আমি হিকাইয়া দিয়ার, তুমি খালি কও, আয় ছাগা ফাত্তা।" মুসা আলাইহিস সালামে কইলা, "আয় ছাগা ফাত্তা খা, ইগু কুনু আল্লার জিকির নায়, আমি তুমারে একটা তসবিহ কইয়া দিয়ার বাবা, তুমি এক সুরে কও, লা ইলাহা ইল্লাল্লাহ।" বও, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আগে আয় ছাগা ফাত্তা খা, আয় ছাগা ফাত্তা খা, আয় ছাগা ফাত্তা খা কইয়া কইয়া ভাই অকল, হেরালা নাও লইয়া দরিয়া বাই গেছে, এক ফুটা পানি হামাইলো না। জোরে কও সুবহানাল্লাহ। আয় ছাগা ফাত্তা খা, ইখান কইছে অন্তর দিয়া, যেই সময় কইতো আয় ছাগা ফাত্তা খা, আল্লার রহমতে জোশ মারতো। জোরে কও সুবহানাল্লাহ। এখন খালি মুখ দি কইতে আছে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আমার ভাইয়াইন আর বইনাইন, দেখা গেল দরিয়ার মধ্যে আগে আয় ছাগা ফাত্তা খা কইয়া হেরালা নাও লইয়া গেছে, একটা পানি হামাইলো না। এখন লা ইলাহা ইল্লাল্লাহ জিকির আল্লার আশিকে করের, আর নাওর হেরে দিয়া আপনার পানি হামাইতে আছে। নাও বুড়বার সময় লাগি গেছে। আল্লায় ফিরিস্তারে কইলা, "ফিরিস্তা, জলদি করি যাও, মুসারে গিয়া কও, আমার আশিক যুদি দরিয়াত বুড়িয়া মরে, মুসারে কইও, কিয়ামতর দিন তাইন দায়ী থাকবা।" আগে আমার আশিকে কইতো, "আয় ছাগা ফাত্তা খা", ইখান অন্তর দি কইছে, আয় ছাগা ফাত্তা খা যেই সময় আমার আশিকে কইতো, আরশে আজিমে থরথরিয়া কাঁপিতো। জিব্রাইল, জলদি করি যাও, মুসারে গিয়া কও, যুদি আমার আশিক দরিয়াত বুড়িয়া মরে, কিয়ামতর দিন আমার আশিকর দায়ী তাইন থাকবা। আমার পাগলারে কইতাম, আগে যেখান কইছলো অখান কইতো। জোরে কও সুবহানাল্লাহ। এরলাগি ভাইয়াইন আর বইনাইন, আল্লারে ডাকার লাখান ডাকো, ডাকার লাখান ডাকলে আল্লায় কিতার লাগি হুনতা নায়? আল্লাহ যুদি মায়ার বনি যায় ভাই অকল, দুনিয়াতও সম্মান, আখেরাতও সম্মান। লগে লগে মুসা আলাইহিস সালামে কইলা, আল্লার আশিক, হউ যেন তুমারে কইয়া দিছলাম, লা ইলাহা ইল্লাল্লাহ জিকির, এখন থাকি তুমি বন করো, আর বন করিয়া তুমি তুমার আগর তসবিহ অগু কও। বলে, "হুজুর, কিতা কইতাম?" বলে, "আয় ছাগা ফাত্তা খা, আয় ছাগা ফাত্তা খা, আয় ছাগা ফাত্তা খা।" তুমি অউ জিকির করো, ইগু আল্লার লগে তুমি ই জিকির করতে করতে বাবা, তুমি আল্লার মায়ার বনি গেছো, আল্লার আশিক বনি গেছো। কও সুবহানাল্লাহ। মুসা আলাইহিস সালামে যেমনে কইয়া দিলা, আবার আল্লার আশিকে শুরু করলো, আয় ছাগা ফাত্তা খা, আয় ছাগা ফাত্তা খা, আয় ছাগা ফাত্তা খা। আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে নাও থাকি আপনার পানি বার অই গেলো। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, ইতা যে সময় করছলা, যে আল্লাহ আছলাম, এখনো অউ আল্লাহ আছইন না নি সাব? এখনো অউ আল্লাহ আছইন। এরলাগি আমরা প্রত্যেকে আল্লাহ আল্লাহ করতাম। আমার বুজুর্গ অকল, হারাম থাকি বাঁচতাম, পাক পবিত্র থাকতাম। এউতি দিন আমরা প্রত্যেকে বাড়িত আনি কুলুফর দলা রাখমু ইনশাআল্লাহ। হব্বা। বড় দুঃখ লাগে, হকল বাড়িত তো কুলুফর দলা পাওয়া যায় না, আব্দুল কাদির ভাই, হকল বাড়িত তো কুলুফর দলা পাওয়া যায় না। ওই বছর বারিশাত গেলাম এক বাড়িত, বারোত অইছে। ঠান্ডার মাঝে পেশাবর জরুরতে পাইছো, কইলাম, "বাবা, এগু দলা দেও রে বা, পেশাবো যাইতাম। এগু কুলুফ দেও রে বেটা, পেশাবো যাইতাম।" ঘর থাকি বেটিয়ে কইন, "ইয়া আল্লাহ, আমার ফুলর কুলুফ এগু তা ওগু দিলে অইবো।" আরো বেটিন্তে কইন, "না, মনো কর শেখ হুজুরর মনো কর বেটির নাকর ফুলর কুলুফ পড়ি গেছে, অতার লাগি কুলুফ খুজাইতরা।" কইলাম, "মাই অকল, নাকর ফুলর কুলুফ না বা, এগু দলা থাকলে দে রে বেটা, নাইলে টিস্যু পেপার আনিয়া দে।" ও বাফড়া বিপদ অইছে, দলা তো নাই, লুঙ্গিত ফুছিলায়। এরে খান থাকি আমারে পিছে থাকি আনিয়া দিছে, চাইয়া দেখি গরুর বাত্তি আড়র হাড্ডি। এরলাগি ভাইয়াইন অকল, পাক পবিত্র থাকলে নবীজি ফরমাইছইন, মউতর সময় ইমান নসিব অয়। কউক্কা সুবহানাল্লাহ। এখন এতি দিন যার, আমরা প্রত্যেকে কুলুফর দলা আনিয়া রাখমু, আর ফাকাদি যদি তৌফিকে দেয় না, বাগড়া দিও বালা, এখান পেশাব ঘর বানাইয়া রাখমু, কউক্কা ইনশাআল্লাহ। বউত ভাইয়াইন্তে কুলুফ লওয়াও জানইন না। কুলুফ অগু লইতো আপনার লইবারও লাইন আছে। মাটিয়ে আল্লার জিকির করে। আমার বুজুর্গ অকল আর ভাই অকল, যে সময় কুলুফর দলা অগু আতো লইলায়, বিসমিল্লাহির রহমানির রহিম কইয়া তিনটা হু দেও, মাটিয়ে আল্লার জিকির করে, জিকির বন্ধ করি লাইবো। আর কিড়া মাকড়া থাকলে পড়ি যাইবা, জোরে কও সুবহানাল্লাহ। মণিপুরি বেটায় কইছিল, "বাবা, বাঙ্গালে দেখি মুতিয়া দলা লইন, তে আমি এগু লই না।" বাগড়া তো হু দেওয়া সুন্নত ইখান তো জানে না। লইছে আপনার খেসর লাঠির দলা, ইতার মাঝেদি, জিরোর মাটির মাঝেদি হেড থাকে না নি আব্দুল কাদির সাব? হ্যাঁ? আছলো চটচটি ফিফড়া ভাই রিয়াজউদ্দিন সাব। যেমনে মণিপুরি বেটায় পেশাব করিয়া মুতিয়া লইছে আপনার খেসর লাঠির দলা দি কুলুফ। পেশাব তো আস্তে আস্তে চুইয়া চুইয়া গিয়া পড়ের না নি সাব অকল। যেমনে চটচটিয়ে ফিরিয়া মারছে মিসকল। মিরিগুল বন্দর লাখান তিন বল দৌড়াইলো। বেটায় কইলো, "বাবারে, বাঙ্গালর অত আঙ্গাজ নি রে, ইতায় দেখি দলা লইয়া দৌড়ি দৌড়ি আটইন বাবা।" তিন বল দৌড়াইয়া আছে, চিনকারি বন্ধ না বাবা, ইতার অত আঙ্গাজ, কিলা আঙ্গাজ করইন রে? বেটায় কইলো, "দূর বেআন্দাজর বেআন্দাজ, ইতায় নু দলা লইতে হু দিয়া লয়।" তে লাইনো করলে এবাদত, আর বেলাইনো করলে গুনা। আল্লাহ পাকে আমরা প্রত্যেকরে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আমার ভাইয়াইন আর বইনাইন, যেটা মাত অইছে, আল্লাহ পাকে আমরা সবরে আমলর তৌফিক দেউক্কা। পাঁচ ওয়াক্ত মসজিদো আইয়া নমাজ পড়তাম, আর গিবত থাকি বাঁচতাম, হিংসার থাকি বাঁচতাম, আমরা সব এক অইয়া মসজিদরে সুন্দর করতাম, সবে কউক্কা ইনশাআল্লাহ। আমার ভাইয়াইন অকল, ইতা জাগা থাকি অত গরিব মানুষ আছলা, আইজ আল্লার কাম করার কারণে প্রায় বাড়িন্ত পাকার ঘর, কউক্কা সুবহানাল্লাহ। আমার ভাইয়াইন অকল, বুজুর্গ অকল, আল্লার কাম করমু, আল্লায় আমরারে সাহায্য করবা। যদি আল্লার মায়ার আমরা বনি যাই, একটা চুল আমরার কেউ লইতে পারতো নায়, যদি আমরা পাক্কা মুমিন অই যাই। এরলাগি আমার বুজুর্গ অকল, আসরর নমাজর সময় অই গেছে। আর ইতা এলাকাত বাবা ও বড় বড় আলিম আছইন, যদি আসরর নমাজ মকরু অক্তো যায়গি, মোল্লার ওয়াজ টোয়াজ মানতা না, বুঝছইন না নি? এরলাগি আপনারা আমার লাগি দোয়া করবা, আর আমিও আপনারার লাগি দোয়া করমু। রাইতো আরো আলিম অকল আইতরা ইনশাআল্লাহ, তারা ওয়াজ করবা, আপনারা হুনবা। আর ফজরর নমাজ পড়ে মা বইন অকল, যেলা আমি কয়দিন আগে আপনারার দক্ষিণ মসজিদো কইয়া গেছি, চান্দা দিতে মহল্লা লাগে না। এ মসজিদো মাগরিব বাদে আমি ওয়াজ করলাম, সভাপতি কইলা, "হুজুর, থুড়া চান্দা করউক্কা।" এরে চান্দার কথা কওয়ার লগে লগে দুই ভাগ মানষে উঠি উঠি দিলাইলা, আর একদল মানুষ জুম মারি বই রইলা। কইলাম, "কিতা অইলো? দোয়া করতাম, আপনারা কিছু চান্দা দিতা না নি?" আমারে কইলা, "ভবানীপুরি, আমরা এই মহল্লার নায়।" তো আমি কইলাম, "নবী কুন মহল্লার?" কইলা, "হুজুর, নবী তো সব মহল্লার।" কইলাম, "বাবা, চান্দা দিতে মহল্লা লাগে না।" অখান কওয়ার লগে লগে সারায় উঠি উঠি আইয়া চান্দা দিছইন, কউক্কা সুবহানাল্লাহ। এরলাগি আমার ভাইয়াইন অকল, অউ বন্দর নয়া মসজিদো যেলা আপনারা চান্দা দিছইন, অউ টিলাবাড়ির মসজিদো মা বইন অকল, কাইল আপনারা প্রত্যেকে দিল খুলিয়া মুরুগ, ছাগল, হেই হরাশি আলু যদি বারই যায়, অতাও দিও, গরুও দিও, আঁশও দিও। হিদিন গেলাম আমি ধলাই আনন্দবাজার আহমদিয়া মাদ্রাসা, কইলাম, "এগু আঁশ দেও না বা কেউ।" আল্লার এক বন্দা লইয়া আইলা আবা, বুঝছইন না নি? তো আমি আঁশ কওয়ার বাদে আমার ই সাহেবে কইলা, "হুজুর, আবা কউক্কা।" তো আমি তিনবার কইছি, "আবা, আবা, আবা।" জোরে কও, সুবহানাল্লাহ। তো আমার টিলাগাঁওর মাই অকল, ইতা মাঝে মধ্যে কিছু ফুর্তির মাতো মনর, যেলা কয় বেটিয়ে কইলি রে বা আল্লাহ, তুমি হাবুইতা পারো। হ্যাঁ, আপনার ভাইফুত বেটিয়ে উরো লইছে, এরে পায়খানা করছে গি, ইট্টা মারি ফালাই দিছে। কয় বছর বাদে তো তানও বিয়া অইছে, আইছইন বাপর বাড়িত, আইয়া বইছইন ভাত খাওয়াত, নেনা উরো লইয়া, ইগে দিছে আখতাও দাস্ত করিয়া। এখন ইগু আর ফালাইন না, এরে অতা লইয়া বেটিয়ে আপনার ভাত খারি। অউ ভাইর বউয়ে কইছলি, "আরে বা আল্লাহ, তুমি হাবুইতা পারো।" উঠিয়া কইলি, "ভাবি, অত লম্বা নিয়া ফালাস কিবে, কিতা অইছে কস না?" বিলে, "না রে বইন, আল্লায় হাবুইতা পারো।" ই আমার বড়গে আগি দিছিল একদিন উরো, যে তো ইট্টানি ইট্টাইলে কইলে ইতা মরকির ফালে ভাত খাইতে দেইন না। আর এখন তোর ফুয়ায় আগিছে না, দাস্ত করছে, এখন আর গন লাগের না। উঠিয়া কয়, "ইস ভাবি, অত হুন্না গফ মনো থাকে নি?" তো আমার ভাইয়াইন অকল, এক এক সময় এক এক ঘটনা মনো অয়। বিয়ানে দিল খুলিয়া আপনারা ওই মসজিদর মধ্যে চান্দা দিবা, চান্দা দিতে মহল্লা লাগের না, মহল্লা লাগে না। যে মসজিদো চান্দার লাগিয়া কওয়া, ওয়াজর লাগি আকুয়া, মসজিদর চান্দার লাগি আকুয়া, প্রত্যেকে আপনারা দিল খুলি দিবা। ও আপনারা টিনর মসজিদো ওয়াজ বাকি রইছে, আলহামদুলিল্লাহ, মাটির মসজিদো তো অই গেছে, আরো অতা মসজিদো তো ওয়াজ অইবো, টিনর মসজিদো ওয়াজ অইবো, যাইন যেলা পারইন, প্রত্যেকে চান্দা দিয়া শরিক অইবা, সবে কউক্কা ইনশাআল্লাহ। আল্লাহ পাকে আমলর তৌফিক দেউক্কা, আল্লাহুম্মা আমিন। আল্লাহ করো কি না করো দয়া, ধরেছি দামন, জীবনে মরণে আল্লাহ না হবে ছাড়ন। পৌঁছাইয়া দেও মোরে নবীজির হুজুরে, মোহাম্মদ মোস্তফা নবী হাবিবের খাতিরে। যা মাহজুরে বরামতে জানে আলম, তোরা হম ইয়া নবী আল্লাহ তোরা হম। ইয়া আরহামার রাহিমিন, আল্লাহ উলামায়ে কেরাম অকল লইয়া, মুরব্বি অকল লইয়া, আল্লাহ যুবক ভাইয়াইন অকল লইয়া, বেগুনা মাসুম বাইচ্চাইন অকল লইয়া, আল্লাহ আপনার দরবারো আত বাড়াইছি। হয়তো জিন্দেগির শেষ মহফিল অইতে পারে রে বা আল্লাহ। আল্লাহ, ই মহল্লাত নয়া আইছি না, কত মুরব্বি অকল লইয়া দারো বইছি, আইজ অতা মুরব্বি অকল আমরারে ফালাইয়া টিলার মধ্যে একলা হুতি রইছইন। আল্লাহ, অউ জমিনো কত মুরব্বি অকল লইয়া অউ জাগার মধ্যে বইছি, আইজ অতা মুরব্বি অকল ফালাইয়া আন্দাইর কবরো বেলক অইয়া উঠনো। আল্লাহ, ইতা আন্দাইর কবর খানতা আল্লাহ আপনার নূর দিয়া আপনে ফর্সা করিয়া দেও। ই মহফিলো আমরা অনেকর মা নাই। সূর্য গেছলো, সূর্য আইছে। ইয়া আরহামার রাহিমিন, মা যারার গেছইন গি, মাও আইতা না, বাবাও আইতা না। আল্লাহ, আমরার কবরবাসী মায়ের বাজানরে জান্নাতুল ফেরদাউস নসিব ফরমাও। রব্বির হামহুমা কামা রব্বায়ানি সগীরা। আল্লাহ, আমরা যারার মাই বাপ কবরবাসী অই গেছইন, আল্লাহ তারারে জান্নাতর মেহমান বানাও। যারার মাই বাপ জমিনো জিন্দা আছইন, আল্লাহ তারার হায়াত খান বাড়াইয়া দেও। আল্লাহ, এই মসজিদর জমিন দিয়া, আল্লাহ, মসজিদর সাহায্য করিয়া কত ভাইয়াইন বইনাইন বেলক অইয়া কবরো পড়ি রইছইন। আল্লাহ, ইতা কবরর সম্পর্ক আল্লাহ আপনে জান্নাতর লগে লাগাইয়া দেও। যত বেমারি অকল মেডিকেলে বাড়িয়ে, আল্লাহ, যত বেমারি অকল মেডিকেলে বাড়িয়ে, আল্লাহ, বেমার নিয়ামত আল্লাহ আপনার কুদরতর ঔষধ দিয়া আল্লাহ আপনে শিফা করিয়া দেও। আল্লাহ, বিছনাত ফালাইয়া মারিও না, মরতে সরকাত লাগাইও না, পেশাব পায়খানাত ফালাইয়া মারিও না, ঘুমো মারিও না, হঠাৎ মারিও না, ইয়া আরহামার রাহিমিন, জোয়ানকি বয়সো মারিয়া আমরার ছেলে মেয়েগুনতা এতিম করিও না। আল্লাহ, যত বিল পর্যন্ত আমরার কবরর সম্পর্ক জান্নাতর লগে লাগছে না, আল্লাহ, আপনে আমরারে কবরর মেহমান বানাইও না। আল্লাহ নেও না নবীর দেশ, আল্লাহ নেও না নবীর দেশ, সবে দেশ হইতে ভালো আমরার নবীর জন্ম দেশ। যথায় মরলে জান্নাতে মিলে হাদিসে প্রমাণ, আল্লাহ নেও না নবীর দেশ, সবে দেশ হইতে ভালো আমরার নবীর জন্ম দেশ। আল্লাহ, ইতা অঞ্চলর ভাইয়াইন বইনাইন্তরে আল্লাহ যত বিল পর্যন্ত আল্লাহ আপনার বাড়ির মেহমান বানাইছো না, আল্লাহ কবরর মেহমান বানাইও না। যারা আপনার বাড়িত গেছইন বারবার দাওয়াত করো, আর এখনো পর্যন্ত আমরা যারা গেছি না, আল্লাহ মেহমান কই আল্লাহ আপনে আমরারে দাওয়াত খানতা দিলাও। ইয়া আরহামার রাহিমিন, যত মানষে আমরারে মায়া করইন, একমাত্র নবীজির ওয়ারিস জানিয়া মায়া করইন। আল্লাহ, দুনিয়া আখেরাতে আল্লাহ প্রত্যেকরে মায়া করিও। আল্লাহ, ই মসজিদর ইমাম সাব বেমার, আল্লাহ, আমার হাফিজ রিয়াজ ভাইর হায়াত খান বাড়াইয়া দেও। আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমার আব্দুল কাদের ভাই সাব, আল্লাহ, তান মার খানদান, বাবার খানদান সবরে মাফ করিয়া দেও। আল্লাহ, লতিফ ভাই সাব বাড়িত নাই জম্মাতো, আল্লাহ, তান জান মালর হেফাজত ফরমাও। আল্লাহ, আমার ভাই মৌলানা আব্দুর রহমান সাবর হায়াত খান বাড়াইয়া দেও, ইয়া আল্লাহ। আল্লাহ, আমার ভাই মৌলানা আসিমগঞ্জর সাব, আল্লাহ, তুমার বান্দা রাস্তাত পাইছে, হওয়ার লগে লগে আল্লাহ, তুমার দিনর মাত হুনবার লাগি আইছইন। আল্লাহ, তান বাড়ির জান মালর হেফাজত ফরমাও। আল্লাহ, আমার আতাউর রহমান, আল্লাহ, আমার বশির, ইয়া আরহামার রাহিমিন, আল্লাহ, এই ওয়াজ কমিটি, মসজিদ committee, president, secretary সবরে কবুল ফরমাও। আল্লাহ, ইতা অঞ্চলর ভাইয়াইন বইনাইন্তরে, ইয়া আরহামার রাহিমিন, আসমানি জমিনি হর বলা মুসিবত থাকি হেফাজত রাখিও। আল্লাহ, আসমানি জমিনি হর বলা মুসিবত থাকি আল্লাহ প্রত্যেকরে হেফাজত ফরমাও। গত বছর কত জাগাত গেছি, ইবার গিয়া অতা মানুষ পাইয়ার না রে বা আল্লাহ। ইয়া আরহামার রাহিমিন, আল্লাহ, ই মহল্লা ইতা অঞ্চলর প্রত্যেকরে আল্লাহ আপনার কুদরতর কুলো আমানত রাখিয়া যাইয়ার। আল্লাহ, প্রত্যেকর জান মালর হেফাজত ফরমাও। আল্লাহ, আমরার অভাবরে দূর করিয়া দেও। আল্লাহ, যত ফুয়াইন্তে মাদ্রাসা মসজিদে পড়িত্রা, আল্লাহ, ইগুন্তরে ইলমে লেদুনি দান ফরমাও। আল্লাহ, ই মহল্লার মধ্যে আল্লাহ বউত তালেব অকলে মাদ্রাসাত পড়িত্রা, আল্লাহ, ইগুন্তরে ইলমে লেদুনি দান ফরমাও। আল্লাহ, আমার ভাই আব্দুর রহমান সাবর ছেলে, আল্লাহ, ডিব্রুগড় মাদ্রাসাত আল্লাহ তুমার ভাই মন্তায় পড়ের রে বা আল্লাহ। আয় আল্লাহ, বেগুনা মাসুম বাইচ্চা, আল্লাহ, ইগুরে বেশ করি আপনে ইলমে লেদুনি দান ফরমাও। আল্লাহ, আমার মদনী মাদ্রাসারে কবুল ফরমাও। আল্লাহ, আমার মদনী মাদ্রাসারে কবুল ফরমাও। আল্লাহ, আমার বানাত মাদ্রাসারে কবুল ফরমাও। আল্লাহ, আমার কারিয়ানা মাদ্রাসারে কবুল ফরমাও। এই মসজিদরে কবুল ফরমাও। ইসলাম আর মুসলমানর হেফাজত ফরমাও। শেষ কথা কইলাম, আল্লাহ, আমার নবীজির উম্মত, বাপ আদম থাকিয়া আইজ দিন পর্যন্ত যত মুমিন মুমিনাত কবরবাসী অইগেছইন, আল্লাহ, প্রত্যেকরে জান্নাতুল ফেরদাউস নসিব ফরমাও। তামাম অলি অকল, আম্বিয়া অকল সবর দরজারে বুলন্দ ফরমাও। আল্লাহ, নবীজির উসিলায় আল্লাহ, আপনে আমরার দোয়ারে কবুল ফরমাও। ইয়া আরহামার রাহিমিন, যত মানষে দোয়ার লাগি কইছইন, আল্লাহ, সবর নেক আশা কান্তা পুরা করিয়া দেও। আল্লাহ, যেখলান কইলাম গছিলাও, আর যেখলান বাকি রইছে, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার কুদরত থাকি আপনে পুরা করিয়া দেও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. آمين، آمين، آمين برحمتك.